ที่นี่บ้านบ่อใหญ่ วรบือ สารคาม มาธุระ ก็เลยสิไปตามซอกตามซอย เก็บบรรยากาศสู่ชาวโลกได้เบิ่ง ให้พี่ให้น้องได้เห็นเนาะพี่น้องเนาะ ว่ามันเป็นตาเบิ่งบ่ บ้านบ่อใหญ่ วรบือ สารคาม ตอนนี้กำลังรอนางเอก นางเอกก็สิไปนำพี่น้อง แล้วกำลังจะเดินทางพี่น้อง ไปเดินทางพี่น้อง เฮาได้รถเก๋งอย่างดีเด้อมื้อนี้ รถเก๋งอย่างดีเด้อมื้อนี้ โชเฟอร์พี่น้อง โชเฟอร์ โชเฟอร์เลยเนี่ย ผู้โดยสาร เห็นอยู่บ่ โอ้ เสียวเด้อวะ เสียวบ่ เป็นตาย้านเนาะลูก ได้ยินน้ำสอง หนัก หนัก หนักบ่ลุง บ่แล้ว กำลังสิออกไปสู่ถนนหลัก ถนนในสารคาม วรบือ โอ้ ขับไปพุ้นเลย ข้ามเลย ข้ามเลย โอ้ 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 เข้าพุ้นได้บ่ โอ้ มันมีทางเข้าบ่ลุง โอ้ มันมีทางเข้าอยู่ โอ้ นี่เขาเฮ็ดทางให้อย่างดี เออ เป็นตาปิ้นปับแท้ นั่น เมื่อวานว่าสิเลาะ เลาะบ่ได้ติ วานนี่เป็นจั่งใด สำนีสกลนครสำใด เป็นใดสกลนครเฮามื้อนี้หนาวแฮงส่ำใดน้อ สารคามรู้สึกว่าหนาวเติบได้ พี่น้องเอ้ย 17 17 องศา ได้โทรศัพท์ว่า 17 องศา ยัง เออ ตอนนี้กำลังสู่เข้าวัดพี่น้องนี่ วัดบ้านบ่อใหญ่ บ่เข้าวัดดอก นี่เข้าวัด เลาะ เลาะนอกๆ พี่ลุง เลาะนอก บ่เข้าวัดดอก เลาะหาปู่ตาก่อน ไปไหว้ปู่ตาจักหน่อยก่อน เอาได้บ่ ปู่ตาใส่กุญแจได้บ่ บ่ โอ้ เขาได้ล็อกไว้บ่ เออ โอ้ เด็กน้อยขี่ม้าของเขา โอ้ แม่ลุงเอ้ย เฮียได้เฮา ล็อกเอาไว้ เขาไปอยู่ข้างนอก เออ ข้างนอกก็ได้ ไหว้ข้างนอกก็ได้ดอก รอบทั้งหมด โอ้ ดาว ม้าท้าวผาแดงเด้อนี่ พี่น้อง ม้าท้าวผาแดงได้นี่ มีฮอดกบ มีฮอดเต่า มีฮอดม้า พี่น้อง เบิ่งลักษณะบ่เป็นกบม้า ขี่คาก เคียงคาก พญาคังคาก คาก สัญลักษณ์ นี่ เพราะเพิ่นมีหนองใหญ่พี่น้องนี่ เต่า 10 ไร่พุ้นน่ะ เต่าอยู่สกลนครนี่ก็เอามาปล่อยสี่โตได้พี่น้องเอ้ยนี่ คันไผเห็นเต่าก็จะกินมันเด้อ โอ้ย บ่ได้กินดอก เออ ฝากอีตุ้ยมาปล่อยสี่โต โตบักใหญ่เด้อลุงเอ้ย เป็นคันเขาเอาถือเลขมันเด้อ เขาถือไปอะ เอามาปล่อยสี่โต เต่าสารคามเอ้ย เต่าสกลนคร นี่แหละครับ แม่นไผมาขุดนี่ลุงนี่ บ่ได้ขุด มาอยู่บ่อกำเนิดเขา แม่นบ่ เออ ได้ตั้งบ้าน เขาตั้งบ้านนี่ล่ะ โอ้ เขาบ่ได้ เขาเลยตั้งบ้านนี่ เอาบ้านอ่ะ โอ้ เอา เบิ่งปู่ตาจักหน่อย ปู่ตาน่ะ ให้ยายบัวพันธุ์ไปไหว้ปู่ตา เอาไหว้ทางหน้านี่ก็ได้ ย่างไปทางหน้าฮะ เออ เข้าไปไหว้เพิ่นจักหน่อย มึงคือบ่เข้ามาหากูด้วยเนาะ เออ ยังออกมาใหม่ ไปใหม่ก็ได้ตัว ไปเลาะสัน เอา เลาะ โอ้ กลับบ่ลุง ครับ เดี๋ยวเอาสิครับ